హాయ్ ఫ్రెండ్స్, ఇప్పుడు మనం చూడబోయేది తలకోన వాటర్ ఫాల్స్ ఫ్రెండ్స్. ఇది చాలా బ్యూటిఫుల్ ప్లేస్ ఫ్రెండ్స్. మేమైతే వెళ్ళి చాలా బాగా ఎంజాయ్ చేసాం ఫ్రెండ్స్. మీరు కూడా వెళ్ళి బాగా ఎంజాయ్ చేయండి ఫ్రెండ్స్. అలాగే ఇది ఏంటంటే చాలా డీప్గా ఉంటుంది ఫ్రెండ్స్. ఆడుకునేటప్పుడు చాలా కేర్ఫుల్గా ఆడుకుని ఫ్రెండ్స్ చూసుకొని చాలా ఎంజాయ్ చేయొచ్చు ఫ్రెండ్స్, పిల్లలు కానీ పెద్దలు కానీ. థ్యాంక్ యూ ఫ్రెండ్స్. Please do subscribe and encourage our channel Best Thinker Telugu friends. And thank you for watching this video friends. Please do encourage us friends. Thank